হিন্দুয়ে মূর্তি ফুজা গরিগিয়ে, তুই মুসলমান অইয়েরে হিন্দু ফুজা কিয়ল্লা শুরু গরিগিয়স? তোর গাইরত হডে? দুনো মিক্কা লাইন ঠিক রাহেদ্দে। আল্লাহ নারাজ ন অইবেন, শতানও গুস্সা ন অইবেন। حافظان گر وصل خواهی صلح کن با خاص و عام، با مسلمان الله الله، با برهمن رام رام. با مسلمان الله الله، با برهمن رام رام. এডে আইলে হয় দে আঁই মুসলমান, আল্লাহ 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 এনেন। অডে গেলে হয় দে রাম রাম রাম। তুই দুনো মিক্কা কিয়ল্লা গইল্লি? তুই তো মুসলমান নয়, তুই তো পৃথিবীর সর্বশ্রেষ্ঠ মুনাফেক। কিয়ামতর ফজর অইবো, ইদিন ন আছো দে হিন্দু আন চাই। তুই এডে কিয়ল্লা গেইয়স? যার ধর্ম তে ফালন গরক, হনো অসুবিধা নাই। সংবিধানে অধিকার দিয়ে ইতারারে। ইতারার হাম ইতারা গরিবো, প্রশাসনে ইতারারে নিরাপত্তা দিবো, ইতারার হাম ইতারা গরক। তুই কিয়ল্লা মইত্তো গেইয়স এডে? আল্লাহর পয়গম্বর মক্কা বিজয় গরি নিজর হাতে সমস্ত মূর্তি বেগ্গুন ভাঙ্গিয়ে, ভাঙ্গিয়েরে মক্কাবাসীত্তুন ফুছার লদ্দে, أما ترون أني فاعل بكم. ও মক্কাবাসী, আজিয়াত্তুন 8 বছর আগে তুঁয়ারা আঁরে মাতৃভূমি ত্যাগ গরিবল্লা বাইধ্য গরি গিলা। আঁর সাহাবায়ে কেরাম অল এডে মক্কা শরীফত্তুন বাড়িঘর ফেলাইয়েরে গেইল গই দিন, ভাঙচুর গরি গিলা, লুটপাট গরি গিলা, অন্যায় গরি গিলা, অত্যাচার গরি গিলা, জুলুম গরি গিলা, অবিচার গরি গিলা। ইন বেগ্গিনর বিষয় সামনে রাহি আজিয়া আঁই মক্কার প্রেসিডেন্ট, তুঁয়ারার কি ধারণা, আঁই তুঁয়ারাল্লা কি আচরণ গরি ফারি? অলি, গোস, কুতুব, আবদাল, ফীর, মশায়েখ, আলেম, ওলামা, তোলাবা, বেগ্গুনরে যদি একত্রিত গইল্লো, আল্লাহর হনো উগ্গুয়া নবীর সমপরিমাণ অইত ফারিবো না? ঠিক তেমনি ভাবে পৃথিবীর সমস্ত নবী বেগ্গুনরে একত্রিত গইল্লেও আঁরার নবীর সমান অইত ফারিবো না? সারা পৃথিবী যদি আঁরার নবীয়ে ভরপুর অই গেলেও আল্লাহর সমান অইত ফারিবো না? তাইলে আঁরার নবী দে মহান নবী। আল্লায় আঁরার নবীরে যেই চরিত্র দান গরিগিয়ে, সেই চরিত্র অইয়্যে দে মহান চরিত্র। সুবহানাল্লাহ। চরিত্র তিন প্রকার। উগ্গুয়ারে হয় দে খুলুকে হাসান, আর উগ্গুয়ারে হয় দে খুলুকে করিম, আর উগ্গুয়ারে হয় দে খুলুকে আজিম। হঅ চাই বাপ, চরিত্র হ প্রকার হইয়্যে দে? তিন প্রকার। 1 নম্বর খুলুকে হাসান, 2 নম্বর খুলুকে করিম, 3 নম্বর খুলুকে আজিম। খুলুকে হাসান চরিত্র হয় দে, হনিকিয়ে যদি অনর ক্ষতি গরে, যেদ্দুর ক্ষতি গরিগিয়ে এদ্দুর বদলা লইবে। وإن عاقبتم فعاقبوا بمثل ما عوقبتم به. যেদ্দুর অনর ক্ষতি গরিগিয়ে, এন অইত ন ফারিবো। এই, চোখ তুলি চাইস, চোখ গালি দিয়ুম, এন অইত ন ফারিবো। যেদ্দুর ক্ষতি গরিগিয়ে, এদ্দুর বদলা ল। ইবারে হয় দে খুলুকে, ন মাতে দে দেহন নি, খুলুকে হাসান। আর উগ্গুয়া চরিত্র অইয়্যে দে খুলুকে করিম। ইবা অইয়্যে দে হনিকিয়ে অনর ক্ষতি গরিগিয়ে, অনে ইবাত্তুন বদলা ন লইয়েরে মাফ গরি দিলান। বদলা ন লই মাফ গরি দিলান। ইবারে হয় দে খুলুকে। এই দুনো চরিত্রর উঅদ্দি উগ্গুয়া চরিত্র আছে, ইবা অইয়্যে দে খুলুকে আজিম। খুলুকে আজিম হয় দে, হনিকিয়ে অনর ক্ষতি গইল্লে, অনে ইবাত্তুন হনো বদলা ন লইলান, মাফও গরি দিলান, উল্টা যিবা অনর ক্ষতি গরিগিয়ে, অনে ইবার উপকার গইল্লান। ইবা অইয়্যে দে আঁরার নবীর চরিত্র। এতল্লা রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর 63 বছর জিন্দেগির প্রতিটা পার্ট, প্রতিটা মুহূর্ত অনে অধ্যয়ন গরন, রিসার্চ গরন, গবেষণা গরন, মুতালা গরন, স্টাডি গরন, ফাইবান দে কি আল্লাহর নবীর ফুরা জীবনত হনকিয়ত্তুন ব্যক্তিগত হনো বিষয়ে আল্লাহর নবী হনোদিন বদলা ন লয়। বদলা ন লয়। মাফ গরি দিয়ে। ইবারে হয় দে খুলুকে আজিম। খুলুকে আজিম হারে হয়? আর কিছু কিছু মুফাসসিরিনে কেরাম অলে হয় দে খুলুকে আজিম হয় দে যার ভিতর তিন্নান গুণাবলী থাইবো। হউয়ান গুণাবলী? তিন্নান গুণাবলী। 1 নম্বর, صل من قطعك। যিবায় অনল্লাই সম্পর্ক ছিন্ন গরি গিয়ে, অনে ইবাল্লাই সম্পর্ক স্থাপন গইল্লেন। অনল্লাই সম্পর্ক ছিন্ন গরি গিয়ে, অনে ইবাল্লাই সম্পর্ক ছিন্ন ন গরি, ইবাল্লাই সম্পর্ক বজায় রাইলেন। বিশেষ গরি আত্মীয় স্বজনর ব্যাপারে। হনিকিয়ে আত্মীয় স্বজনর মইধ্যে অনল্লাই ন মাতের। এবেল্লা হিত ভাবে দি ফেলাইয়ে, ন মাতিবো। তারফরেও অনে নিজর সমস্ত কর্তৃত্ব, নিজর সমস্ত ব্যক্তিত্ব বেগ্গিনরে বাদ দি আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিসর উঅর আমল গরিবল্লাই আত্মীয়তার ছিন্নকারী জন্নতত প্রবেশ গরিত ন ফারিবো, এই ভয়ে অনে নিজর পক্ষত্তুন ইবাল্লাই সম্পর্ক স্থাপন গরিবো। ইবা হাজারো লেহা দোক। واعف عمن ظلمك, যিবায় অনর উঅর অত্যাচার গরি গিয়ে অনে ইবারে মাফ গরি দিলেন। وأحسن إلى من أساء إليك, যিবায় অনর ক্ষতি গরি গিয়ে অনে ইবার উপকার গইল্লেন। এই তিনিয়ান যথাযথভাবে 100% স্বয়ংসম্পূর্ণভাবে কামেল মুকাম্মলভাবে আছিল দে আঁরার নবী হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এতল্লা আল্লায় আঁরার নবীর চরিত্রর সার্টিফিকেট দেদ্দে, وإنك لعلى خلق عظيم। হে নবী, আপনি মহান চরিত্রের উপর প্রতিষ্ঠিত, অনর চরিত্র মহান চরিত্র। সুবহানাল্লাহ। আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু আনহাত্তুন ফুছার লওয়া গিয়ে, আঁরার নবীর চরিত্র কেমন? আয়েশা সিদ্দিকা, আঁরার আম্মাজান, আফিফায়ে কায়নাত, মুবাররাতুম মিনাস সামা, সিদ্দিকা বিনতে সিদ্দিক, হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু আনহাত্তুন ফুছার লওয়া গিয়ে দে, আঁরার নবীর চরিত্র কি আছিল? আয়েশা সিদ্দিকায় এমন এক জবাব দিয়ে দে, সংক্ষেপে জবাব দিয়ে, সমস্ত রসুলর আখলাক, রসুলর ফুরা জিন্দেগি বেগ্গিন আইগিয়ে। আয়েশা সিদ্দিকা কি হর? হদ্দে كان خلقه القرآن। হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহাত্তুন আল্লার পয়গাম্বরর চরিত্র সম্পর্কে যেত্তে নাকি প্রশ্ন গরা গিয়ে, আয়েশা সিদ্দিকায় জবাব দের, ও দুনিয়ার জগতর মানুষ, আমার নবীর চরিত্র সম্পর্কে তোঁয়ারারে কি বুঝাইয়ুম? ফুরা 30 ফারা কোরআন ইবা আমার নবীর চরিত্র। সুবহানাল্লাহ। خلق میں انساں تھا لیکن خلق میں قرآن تھا۔ خلق میں انساں تھا لیکن خلق میں قرآن تھا۔ وہ کہ سر تا پا جمالِ سورۂ رحمٰن تھا۔ وہ کہ سر تا پا جمالِ سورۂ رحمٰن تھا۔ چال تک معجز نما تھی آمنہ کے لال کی۔ ہر قدم ہر سانس ایک معراج کا عنوان تھا۔ ہر قدم ہر سانس ایک معراج کا عنوان تھا۔ میزبانی کے لیے کس رخ سے جھکتے آسماں، وہ زمیں پر بھی فقط اللہ کا مہمان تھا۔ আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা আল্লার পয়গাম্বরর চরিত্রর বর্ণনা গইত্তো যাই হঅদ্দে, কানা খুলুকুহু আল কোরআন। ফুরা 30 ফারা কোরআনর ভিতর যদি রুহ ঢুকাই দিয়া যায়, ইবা অইবো দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লার পয়গাম্বরর চরিত্র, মহান চরিত্র, জিন্দেগিত হনিক্কেত্তুন বদলা ন লয়। এই আদর্শে আদর্শবান, এই চরিত্রে চরিত্রবান, কিয়ামত পর্যন্ত নবীর এই চরিত্র, নবীর এই আদর্শ ধারণ গরি, লালন গরি, সমাজর প্রতিটা ক্ষেত্রে, প্রতিটা সেক্টরত বাস্তবায়ন গরিবল্লাই যত কোরবানি, যত ত্যাগ দিয়া ফরিগিয়ে, যেভাবে দিয়া ফরিগিয়ে, এভাবে দিয়ে দে কেবলমাত্র ওলামায়ে দেওবন্দ, ওলামায়ে দেওবন্দ, ওলামায়ে হাটহাজারী, ওলামায়ে পটিয়া, ওলামায়ে দোহাজারী, এই দেওবন্দি ওলামায়ে কেরামেই আল্লার পয়গাম্বরর আসল চরিত্রর, আসল চরিত্র জাতির সামনে তুলি ধরইন্না। তার প্রমাণ, হুসাইন আহমদ মদনী রহমতুল্লাহি আলাই, ব্রিটিশ খেদাও আন্দোলনের অন্যতম বীর সিপাহসালার, লড়াকু সৈনিক, শেখুল ইসলাম আল্লামা শাহ আহমদ শফি রহমতুল্লাহি আলাইর শেখ, ব্রিটিশ বিরোধী আন্দোলনর অন্যতম নেতা হুসাইন আহমদ মদনী রহমতুল্লাহি আলাই রেলত গরি সফর গরের। ঢাহদি উগ্গা বইস্যে দে জেন্টলম্যান। জেন্টলম্যান ন, ভদ্রলোক। এডে রেলর মইধ্যে বাথরুম আছে। ইবা বলে হতন বাথরুমত যাইতো চাইয়ে, হতন বাদে এডে যাই আইয়েরে আবার নাক চিবি ধইরগি। হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি, যিবা দারুল উলুম দেওবন্দ মাদ্রাসার শাইখুল হাদিস। ইয়ারা উর্দু কায়দা ফরাইত ফারিদ্দে দে ইয়ানল্লা ঢাহদি গিয়ে আঁইট্টো ন দিদ্দে নে? ইবা দারুল উলুম দেওবন্দর শাইখুল হাদিস। শুধু শাইখুল হাদিস নয়, ইবা 200 বছরর ইংরেজ সরকার, ব্রিটিশ বিরোধী আন্দোলনর অন্যতম লড়াকু সৈনিক। আখলাক হারে হয়, চরিত্র হারে হয়। تمنا درد دل کی ہے تو کر خدمت فقیروں کی۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ হডে তারা, হডে আঁরা। এতদিন বাদে আইয়েরে তুই দরসে নেজামি কি বুঝিবি ও ভাই? আগে ইতিহাস স্টাডি গর। এই ভারতবর্ষত 1803 খ্রিস্টাব্দত শাহ ওলিউল্লাহ মুহাদ্দিসে দেহলভির সুযোগ্য সন্তান আব্দুল আজিজ মুহাদ্দিসে দেহলভি দারুল হারব যদি ঘোষণা ন গইত্তো হিন্দুস্তানরে, ব্রিটিশ যদি প্রতারিত ন অইতো, ব্রিটিশ যদি পলায়ন ন গইত্তো, হিন্দুস্তান ন অইলে পাকিস্তান ন অইতো, পাকিস্তান ন অইলে পূর্ব পাকিস্তান ন অইতো, পূর্ব পাকিস্তান ন অইলে বাংলাদেশ ন অইতো। সুতরাং ভারতবর্ষ আজাদি আন্দোলনর অন্যতম নেতা অইয়ে দে ওলামায়ে দেওবন্দ। দরসে নেজামি লেইত ফারিবি নে? তিনজনত্তু চিবি ধরা ফরিবো। এত নিমক হারাম অন বালা ন। যিবা দারুল উলুম দেওবন্দর শাইখুল হাদিস, ব্রিটিশ খেদাও আন্দোলনের লড়াকু সৈনিক, অগ্রসেনানী। ঢাহাদি বইস্যে দে মানুষ ইবা বাথরুমত যাই আইয়েরে নাক চিবি ধইরগি দে ঠার ফাইয়ে, কিছু হোয়া ন ফরে। নিজে গেইয়ে। যাইয়েরে দেহের দে বাথরুম ইয়ান অফরিষ্কার। শায়খুল ইসলাম হুসাইন আহমদ মদনী রহমতুল্লাহি আলাইহি, যিবা আঁরার আকাবির অলর অন্যতম। ও দোয়াজারির ভাইঅল, গাইল দিবার সতি এক্কা গরি সিনা ন হাঁফে নে, হারে গাইল দিয়দ্দে? হুসাইন আহমদ মদনী রহমতুল্লাহি আলাইহি, শাইখুল হিন্দ মাহমুদ হাসান দেওবন্দির আখাস্সুল খুসুস শাগিরিদ। ওই ডাহদি বইস্যে দে উগ্গুয়া বেঈমান, উগ্গুয়া কাফের। ইবায় বাথরুম অপরিষ্কার দেই, আইয়েরে নাক চিবি ধইরগে দে ইয়ান ঠার ফাই। দারুল উলুম দেওবন্দ মাদ্রাসাত বুখারী ফরাদ্দে শাইখুল হাদিস নিজে যাইয়েরে বাথরুম ফরিষ্কার গরি আইয়েরে হঅদ্দে, ভাই, اب حاجت پورا کرنے کے لیے آپ جا سکتے ہیں۔ একজন কাফের, আরো ইংরেজ, ইবা তাড়াতাড়ি যাই বাথরুম সারি আইয়েরে বলে হঅদ্দে, হুজুর, آپ کی تعارف کیا ہے؟ آپ کا نام کیا ہے؟ হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি হঅদ্দে, میرا نام حسین احمد ہے۔ আল্লামা হডে গিয়ে? ইয়ারে নাম ঘোষণা গরি কিন্তু হদিন হইলে না তাইলে? আলু সৃষ্টি গরের, বেইয়্যুন ছিরি ফেলার, কেন কেন হইয়ে দে। ইনেও তো শেষ গরি দিয়ে মানুষরে। ইনেও তো শেষ গরি দিয়ে। অহংকার বলে, তারুণ্যের অহংকার। আস্তাগফিরুল্লাহ। نیک باتوں پر عمل کرنا ہمارا کام ہے، نیک باتوں پر عمل کرنا ہمارا کام ہے، یہ نہ دیکھو کہنے والا کون ہے، کیا نام ہے۔ یہ نہ دیکھو کہنے والا کون ہے، کیا نام ہے۔ শেখুল ইসলাম হুসাইন আহমদ মদনী রহমতুল্লাহি আলাইহি নিজর পরিচয় দেদ্দে কিভাবে? میرا نام حسین احمد ہے۔ ইবা হদ্দে, آپ کیا کرتے ہو؟ অনে কি গরন? হদ্দে, میں دارالعلوم دیوبند میں طلبا کو قرآن و حدیث پڑھاتا ہوں۔ ইংরেজ ইবা হদ্দে, حسین احمد جو دارالعلوم دیوبند کا شیخ الحدیث ہے اور انگریز کے خلاف لڑ رہے ہیں، کیا آپ وہی حسین احمد ہیں؟ হুসাইন আহমদ মদনী রহমতুল্লাহি আলাইহি হদ্দে, ہاں، میں وہی حسین احمد ہوں۔ ওই ইংরেজ ইবা হদ্দে বলে, অনে এত বড় একজন ব্যক্তিত্ব, এত বড় একজন শাইখুল হাদিস, অনে একজনর ডাকে ফুরা হিন্দুস্তানর অবস্থা পরিবর্তন অই গিয়ই। অনে আঁর মতো উগ্গুয়া বেইমানর ফেহানা সাফ গরিবল্লা কেনে তৈয়ার অই গেলান? হুসাইন আহমদ মদনী রহমতুল্লাহি আলাইহি হদ্দে, بھائی، میں جس کو راضی کرنے کے لیے بخاری شریف پڑھاتا ہوں، اس کو راضی کرنے کے لیے اس کی بندہ کی خدمت کیا ہوں۔ আঁই যারে রাজি গরিবল্লাই বুখারী শরীফ ফরাইর, এই আল্লাহ ইবারে রাজি গরিবল্লা আল্লাহর উগ্গুয়া মখলুকর সেবা গরি দে। সুবহানাল্লাহ। তহন বলে ওই ইংরেজ ইবা হদ্দে, ইন অনে হডে শিক্কন? এত সুন্দর আখলাক, এত সুন্দর চরিত্র ইন হডে ফাইয়ন? তহন বলে হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি হদ্দে, ইন বেগ্গিন আঁরা শিক্কি দে আঁরার নবীর চরিত্রত্তুন। ইংরেজ ইবা হদ্দে বলে, হুজুর, আর দেরি কিয়র? আর দুনিয়ান বাড়াই দন, আগদি সেই নবীর গোলাম বানাই দন। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। এক আওয়াজ দি ফরি, লা ইলাহা ইল্লাল্লাহ, লা। লা ইলাহা ইল্লাল্লাহ, লা। اے نام محمد صل علی، سبحان اللہ، سبحان اللہ۔ دی جس نے ہماری دل کو جلا، سبحان اللہ، سبحان اللہ۔ আওয়াজ দি ফরি, سبحان اللہ، سبحان۔ قرآن اٹھا کر دیکھ ذرا، معلوم تجھے ہو جائے گا، ہے قول محمد قول خدا، سبحان اللہ، سبحان اللہ، سبحان اللہ، سبحان اللہ۔ جب پایا اشارہ انگلی کا، دو ٹکرے فلک پر چاند ہوا۔ جب پایا اشارہ انگلی کا، دو ٹکرے فلک پر چاند ہوا، ڈوبا ہوا سورج بھی پلٹا، سبحان اللہ، سبحان اللہ۔ জোরে, سبحان اللہ, সুবহান। কিরে ও বড় গরি কেন ফরর? এক্কান দিন মাহফিল। একে আঁরা 10 দিন, 12 দিন গরিত্তি না। জোরে হ, سبحان اللہ۔ ہے قول خدائے جن و بشر، انا اعطیناک الکوثر۔ ہے قول خدائے جن و بشر، انا اعطیناک الکوثر۔ رب نے جو دیا کثرت سے دیا، سبحان اللہ، سبحان اللہ۔ اے نام محمد صل علی، سبحان اللہ، سبحان اللہ، سبحان اللہ، سبحان اللہ۔ এই আখলাক, এই চরিত্র কিয়ামত পর্যন্ত এই দারুল উলুম দেওবন্দর ওলামায়ে কেরাম অলে নিজে ধারণও গরিগিয়ে, লালনও গরিগিয়ে, জাতির হাছে যাই যাইয়েরে এই চরিত্র মানুষ অলরে শিক্ষাও দান গরিবো। সুবহানাল্লাহ। চরিত্র হ ফকার হইয়ি দে? আঁই হতা গুছাই আনিদ্দে, এডে এলমর খুশবু ফা যার, আঁর ভাই রেজাউল করিম আবরার সাব আইস্যে ফান লাগের আঁত্তু। আঁত্তু আইস্যে ফান লাগের। ও চরিত্র হ ফকার হইলাম দে মনত আছে না? তিন প্রকার। উগ্গুয়া হইলাম দে খুলুকে হাসান, আর উগ্গুয়া খুলুকে করিম, আর উগ্গুয়া খুলুকে আজিম। আঁরার নবীর চরিত্র কি হইলাম দে? খুলুকে আজিম। খুলুকে আজিম মানি আঁরার নবীর হনিকিয়ে ক্ষতি গইল্যে, আঁরার নবী তো বদলা ন লয়, শুধু মাফ গরি দিয়ে দে নয়, যারা ক্ষতি গরিগিয়ে আল্লার নবী উল্টা তারার উপকার গরিগিয়ে। সুবহানাল্লাহ। যেমন মক্কা বিজয়ের দিন সাহাবায়ে কেরাম অল দলে দলে মক্কা শরীফত প্রবেশ গরের, স্লোগান দি দি কি হর? আজিয়া সৌদির ফইসা তো গুনারি লইব। ইবা উগ্গুয়া আঁরার চিটাইং গাছতলার ও। তার মানে বিগত দিনর সব কিছু আজিয়া প্রতিশোধ লইব। সাহাবায়ে কেরাম অল, 10,000 সাহাবায়ে কেরাম আল্লার পয়গম্বরর ফিছে ফিছে স্লোগান দি দিয়েরে ঢুকের, আল ইয়াউম ইয়াউমুল মালহামা, আল ইয়াউম ইয়াউমুল মালহামা। আজকে বদলা নেওয়ার দিন, আজকে প্রতিশোধ নেওয়ার দিন। আল্লার পয়গম্বরে আতিক্কা শব্দ ইবা যেঁত্তে ফুইন্যে, আল্লার নবীয়ে ডাক মারিয়েরে হঅদ্দে, ও আমার সাহাবি, মলহামার লামরে রা দিয়েরে বদলি দঅ। শুধু এক ওয়াওরে আলিফ দি বদলিবে নে, শরাইত ফা গেলে এবার লামরে রা দি বদল। আল ইয়াউম ইয়াউমুল মালহামার লামরে রা দি বদল। আল ইয়াউম ইয়াউমুল মারহামা বানো। আজিয়া বদলা লইয়ুম দে নয়। আজিয়া অইলাম দে মক্কা মদিনার উভয়ানর প্রেসিডেন্ট আঁই। আঁই যেত্তে ক্ষমতা ফাইয়ি বদলা লইয়ুম দে নয়, আজিয়া মাফ গরি দিয়ুম দে। আল্লাহর পয়গাম্বর 10,000 সাহাবায়ে কেরাম লই মক্কা শরীফত প্রবেশ গরি, আল্লাহর ঘরর ভিতর প্রবেশ গরি, নামাজ আদায় গরি, নিজর হাতে সমস্ত মূর্তি বেগ্গুন ভাঙ্গে। হ্যাঁ, আল্লাহর নবী নিজর হাতে সমস্ত মূর্তি বেগ্গুন। তো তুই মূর্তির এডে যাই কিল্লা গরিস? হিন্দুয়ে মূর্তি পূজা গরি গিয়ে, তুই মুসলমান অই হিন্দু পূজা কিল্লা শুরু গরি গিয়ে? তোর গাইরত হডে? দুনো মিক্কা লাইন ঠিক রাখে দে। আল্লাহ নারাজ ন অইবেন, শয়তানও গুসা ন অইবেন। حافظان گر وصل خواهی صلح کن با خاص و عام، با مسلمان الله الله، با برهمن رام رام. با مسلمان الله الله، با برهمن رام رام. এডে আইলে হয় দে আঁই মুসলমান, আল্লাহ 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 এনেন। ওডে গেলে হয় দে রাম রাম রাম। তুই দুনো মিক্কা কিল্লা গইল্লি? তুই তো মুসলমান নয়, তুই তো পৃথিবীর সর্বশ্রেষ্ঠ মুনাফেক। কিয়ামতর ফজর অইবো, ইদিন ন আছো তো হিন্দু আন চাই। তুই এডে কিল্লা গেছিস? যার ধর্ম তে পালন গরুক, হনো অসুবিধা নাই। সংবিধানে অধিকার দিয়ে ইতারারে। ইতারার হাম ইতারা গরিবো, প্রশাসনে ইতারারে নিরাপত্তা দিবো, ইতারার হাম ইতারা গরুক। তুই কিল্লা মইত্তো গেছিস এডে? আল্লাহর পয়গম্বর মক্কা বিজয় গরি নিজর হাতে সমস্ত মূর্তি বেগ্গুন ভাঙ্গিয়ে, ভাঙ্গিয়েরে মক্কাবাসীত্তুন ফুছার লদ্দে, أما ترون إني فاعل بكم. ও মক্কাবাসী, আজিয়াত্তুন 8 বছর আগে তোঁয়ারা আঁরে মাতৃভূমি ত্যাগ গরিবল্লা বাইধ্য গরি গিলা। আঁর সাহাবায়ে কেরাম অল এডে মক্কা শরীফত্তুন বাড়িঘর ফেলাইয়েরে গেইল যেদিন, ভাঙচুর গরি গিলা, লুটপাট গরি গিলা, অন্যায় গরি গিলা, অত্যাচার গরি গিলা, জুলুম গরি গিলা, অবিচার গরি গিলা। ইন বেগ্গিনর বিষয় সামনে রাহি আজিয়া আঁই মক্কার প্রেসিডেন্ট, তোঁয়ারার কি ধারণা, আঁই তোঁয়ারার লাই কি আচরণ গরিত ফারি? মক্কার প্রেসিডেন্ট, নতুন প্রেসিডেন্টর ভাষণ। আল্লাহর পয়গাম্বরে যেত্তে এই হতা মক্কাবাসীত্তুন ফুছার লইয়ে, মক্কাবাসী অলে হদ্দে, মুহাম্মদ, আঁরা এত্ত অইতে জানি দে, অনে অইলান দে বেশাবেশি মানুষ অলরে মাফ গরি দন, সুবহানাল্লাহ। আল্লাহর পয়গাম্বরে ঘোষণা দের, ও মক্কাবাসী, আজিয়া আঁই তোঁয়ারার লাই ওই আচরণ গরি গিয়ুম, যেই আচরণনান আজিয়াত্তুন অনেক বছর আগে আঁর ভাই ইউসুফ আলাইহিস সালামে গরি গিল। আঁর ভাই ইউসুফ আলাইহিস সালামর ভাই অল যারা মিলিয়েরে ষড়যন্ত্র গরি গর্তত ফেলাই দিয়ে। ইউসুফ আলাইহিস সালাম যেত্তে মিশরর প্রধানমন্ত্রী অইয়ে, ইউসুফ আলাইহিস সালামে সাধারণ ক্ষমা ঘোষণা গরি দিয়ে। আজিও আঁই আঁর ভাইয়র মতো বেগ্গুনরে সাধারণ ক্ষমা ঘোষণা গরি দিলাম। لا تثريب عليكم اليوم اذهبوا أنتم الطلقاء. ও মক্কাবাসী, আজিয়া বেগ্গুনরে সাধারণ ক্ষমা ঘোষণা গরি দিলাম। সুবহানাল্লাহ। صد ماں در دنداں کو تیرے جنس کے پوچھا، صد ماں در دنداں کو تیرے جنس کے پوچھا کہ ان کے لیے تو نے بھلائی کی دعا ہے، کہ ان کے لیے تو نے بھلائی کی دعا ہے۔ جس قوم نے گھر اور وطن تجھے چھڑایا، جس قوم نے گھر اور وطن تجھے چھڑایا، اس جور و جفا ہی کے عوض تو نے دعا کی، جب تو نے کیا نیک سلوک ان کے لیے ہے، جب تو نے کیا نیک سلوک ان کے لیے ہے۔ আল্লামা হালিয়ে হদ্দে, ইবা হত বড় মহান চরিত্র, যেই জাতিয়ে মাতৃভূমিত ত্যাগ গরিবল্লাই বাইধ্য গরি ক্লান্ত ন অই, এডে যাইয়েরে আবার লুডি ফুরিয়েরে জিহাদল্লাই বুলিয়েরে বাইধ্য গরের, আবার এডে আছিল দে এই সমস্ত সাহাবায়ে কেরাম অলর ঘরবাড়ি লুটপাট গরিয়ে, এদিক্কিন নির্যাতনর ফরেও প্রেসিডেন্ট অই মাত্তর এক শব্দ দিয়েরে সমস্ত মক্কাবাসীরে সাধারণ ক্ষমা ঘোষণা গরি দিয়ে দে। ইবা যেমন তেমন চরিত্রর অধিকারী নয়, ইবা অইয়ে দে খুলুকে আজিম, ইবা অইয়ে দে সর্বমহান চরিত্রর অধিকারী। সুবহানাল্লাহ। এই চরিত্র আঁরার ভিতর নাই। আঁরা এই রসুলর আদর্শত্তুন অনেক দূরে সরি গেইয়ি। আল্লাহর পয়গাম্বর জিন্দেগিত হনকিয়াত্তুন বদলা ন লয়। যারা আল্লাহর পয়গাম্বরর ক্ষতি গরিগিয়ে, আল্লাহর পয়গাম্বরে তারার উপকার গরিগিয়ে। আর নইলে ইহুদি লবিদ ইবনে আসমে রসুলরে জাদু গরি হষ্ট দিয়ে দে। মুআব্বিজাতাইন, সূরায়ে ফালাক এবং সূরায়ে নাস নাজিল গরি। কুরআন শরীফত দুয়া সূরা আছে, উগ্গুয়ারে হয় দে সূরা ফালাক আর উগ্গুয়ারে সূরা নাস। উনরে মুআব্বিজাতাইন হয়, মুআব্বাজাতাইন নয়, মুআব্বিজাতাইন। ফানা দেনে ওয়ালি দু সুরত। উনরে আঁরার দেশত বউত বুড়া বুড়ি অলে বড় কুলুজু তো ছোড কুলুজুও হয়। বুঝিবাল্লা হয় দেরি অয়। এই সূরা উন নাজিল গরি রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে যেই জাদুর মাধ্যমে হুজুররে হষ্ট দিয়ে ইহুদি, ইবার নাম সহ ইন কিভাবে গরিগিয়ে, এত্তুন কিভাবে মুক্তি ফাইবো, ইন বেগ্গিন আল্লাহর নবীরে আল্লায় জানাই দিয়ে। স্বপ্নর মধ্যে জিবরাইল মিকাইল দুইজনে আইয়েরে ইন বেগ্গিন জানাই দিয়ে। আল্লাহর পয়গাম্বর সকালবেলা সাহাবায়ে কেরাম অল বেগ্গুনর সামনে লই রাতিয়ার বর্ণনা ইয়ান নতুন ভাবে আবার উপস্থাপন গরিল। আল্লাহর পয়গাম্বরে হঅদ্দে, দীর্ঘদিন আঁই অসুস্থ দে, আঁর মেজাজ, আঁর মাথা, আঁত্তুন যে হনো হতা ফরাই যাগই, সিনার মধ্যে বান্দি থাইক্কে ফান লাগের, যত প্রকারর আঁত্তুন অশান্তি লাগের, ইন বেগ্গিনর হারন অইয়ে দে, একজন ইহুদি আঁই চুলা চুরি দে, অনির দাঁত লই এবং চুল লই গিরা মারি মন্তর ফরি ফরি বীরে জারওয়ান নামক উগ্গুয়া গর্তর ভিতরে চাফা দি রাইক্কে, পাথর চাফা দি, আঁর মাথা অস্থির অই গিয়ই। এন হঅনর সাথে সাথে সাহাবায়ে কেরাম অলর মধ্যে বাজো সাহাবায়ে কেরাম অলে রাগান্বিত অবস্থাত আল্লাহর পয়গাম্বরত্তুন এজাজত লর, ইযন লি ইয়া রাসূলুল্লাহ, আযরিবু উনুকা যালিকাল ইয়াহুদি। ইয়া রাসূলুল্লাহ, অনে আঁরে এজাজত দঅন, অনুমতি দঅন, ওই ইহুদ্দা ইতার গর্দন হাডি অনর সামনে আনিয়েরে হাজির গরিগিয়ুম। আল্লাহর পয়গাম্বর বয়ান ফরমার, না, না, আঁই ব্যক্তিগত বিষয়ে হনকিয়াত্তুন বদলা লইতাম নয়। আঁই ইহুদি ইবায় ন জানিয়েরে আঁরে হষ্ট দিয়ে দেরি। আঁই ইবারে তোঁয়ারা যাইবার আগে আগে আউয়াল আখের আমি নবীয়ে মাফ গরি দিলাম। সুবহানাল্লাহ। ও নবিয়োঁ মে রহমত লকব পানে ওয়ালা, ও নবিয়োঁ মে রহমত লকব পানে ওয়ালা, মুরাদে গরিবোঁ কি বর লানে ওয়ালা, ফকিরোঁ কা মলজা, জঈফোঁ কা মাওয়া, ইয়তিমোঁ কা ওয়ালি, গোলামোঁ কে মৌলা, খতাকারোঁ সে দরগুজর করনে ওয়ালা, খতাকারোঁ সে দরগুজর করনে ওয়ালা, বদআন্দিশোঁ কে দিল মে কর করনে ওয়ালা, উতর কর হেরা সে সুয়ে কওম আয়া, উতর কর হেরা সে সুয়ে কওম আয়া, اور ایک نسخۂ کیمیا ساتھ لایا، اور ایک نسخۂ کیمیا ساتھ لایا، وما أرسلناك إلا رحمة للعالمين। আল্লাহর পয়গম্বরর এমন চরিত্র দি আল্লাহ পাক রব্বুল আলামিন মাত্র অল্প টাইমত 23 বছর নবুয়তি জিন্দেগিত আল্লার পয়গম্বরর চরিত্ররে এমন মহান বানাইয়ে দে, 23 বছর নবুয়তি জিন্দেগিত অল্প মানুষ রক্তপাত অইয়ে, মুসলমান কাফের মিলিয়েরে সর্বোচ্চ 1062 জন। এদ্দুরর ভিতরে সমগ্র পৃথিবীর রূপ পরিবর্তন গরি দিয়ে দে শুধুমাত্র আঁরার নবীর আখলাক এবং চরিত্রর মাধ্যমে। সুবহানাল্লাহ। এত বড় একজন মহান নবী, আল্লায় মহান চরিত্র দিয়েরে দুনিয়ার মইধ্যে ফাটাইয়ে, অল্প দিনত সারা পৃথিবীত অন্যায় অত্যাচার বেগ্গিনরে ধূলিসাৎ গরি ন্যায় এবং ইনসাফর সমাজ উপহার দিয়ে দে, সমস্ত বৈষম্য বেগ্গিনরে দূরীভূত গরি আল্লার পয়গম্বরর মাধ্যমে সমগ্র পৃথিবী ইয়ান নতুনভাবে আবার আলোকিত অইয়ে। সুবহানাল্লাহ। এতল্লা আল্লার পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: إنما بعثت لأتمم مكارم الأخلاق। আল্লাহ পাক রব্বুল আলামিন আঁরে ফাটাইয়ে দে মানুষ অলরে উত্তম চরিত্রের অধিকারী হিসাবে বানাইবল্লাই, মানুষ অলরে উত্তম চরিত্র শিক্ষা দিবল্লাই। আল্লাহ পাক রব্বুল আলামিন আমি নবীরে দুনিয়ার মইধ্যে আগমন গরাইয়ে, সুবহানাল্লাহ। এতল্লাই হনো উগ্গুয়া জাতি যদি উন্নতি সাধন গইত্তো চায়, হনো জাতি কিয়ামত ফইয্যন্ত শির উঁচু গরি, মাথা উঁচু গরি, সমস্ত বেঈমান কাফের অল বেগ্গুনরে বৃদ্ধাঙ্গুলি প্রদর্শন গরিয়েরে হনো জাতি যদি এরে প্রতিষ্ঠিত অইতো চাইলে, তারার ভিতর দুইয়ান গুণাবলী অপরিহার্য। 1 নম্বর, তারাত্তুন সঠিক জ্ঞান থাহা ফরিবো। 2 নম্বর, তারাত্তুন আখলাক এবং চরিত্র ভালা অওয়া ফরিবো। না হইয়ি দে নয়, হাকিমুল ইসলাম কারি তৈয়ব সাব রহমতুল্লাহি আলাইহি হদ্দে, রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, إنما بعثت معلما, আল্লায় আঁরে শিক্ষক হিসাবে ফাটাইয়ে। আরেক হাদিসত হদ্দে, إنما بعثت لأتمم مكارم الأخلاق, আল্লায় আঁরে উত্তম চরিত্রের পরিপূরক হিসাবে প্রেরণ গরিয়ে। এই দুনো হাদিসর সারাংশ অইয়ে দে, হনো জাতি যদি এরে সমস্ত বেঈমান কাফের অলর মোকাবেলা, পৃথিবীর সমস্ত বেঈমান অলরে বৃদ্ধাঙ্গুলি প্রদর্শন গরি, শির উঁচু গরি, মাথা উঁচু গরি, সিনা খুলিয়েরে যদি প্রতিষ্ঠিত অইতো চাইলে এই দুইয়ান জিনিস লাইবো, সঠিক এলম লাগিবো এবং চরিত্র ভালা অওয়া। এক্কান আঁরাত্তু নাই। মেকিত গরি ওয়াজ গরেদ্দে ঘন্টার ফর ঘন্টা। কোরআন শরীফ তো শুদ্ধ নাই। আর গিন রাহো নাই তে। হইবে হারে, হইবো হনে? সঠিক এলম যদি ন থাহে, সঠিক চরিত্র যদি ন থাহে দে অয়, তইলে এই জাতি হনোদিন উন্নতি সাধন গরিত ফাইত্তো ন। আল্লায় আঁরা বেগ্গুনরে নবীর আদর্শে আদর্শবান অইবার তৌফিক দান গরক, আমিন। আঁর বদ্দা আইজার গই অইবো। ইবা অইলদে জীবন্ত লাইব্রেরি। আল্লামা মুফতি রেজাউল করিম আবরার হাফিজাহুল্লাহু তাআলা ওয়া রাআহ। এহন হালি বেশি ব্যস্ত গিয়ে, কল ন ধরে দে। এ মুহাব্বত গরি হই দেরি অইবো। আল্লায় অল্প বয়সত যে খেদমত লোয়ার, বিশেষ গরি ডানপন্থী, হকপন্থী সমস্ত ওলামায়ে কেরাম বেগ্গুনরে ঐক্যবদ্ধভাবে এক প্ল্যাটফর্মত আনিবল্লাই পীর সাহেব চরমোনাইর নেতৃত্বে আল্লামা রেজাউল করিম আবরার আঁর ভাইয়ে যেই খেদমত গরের, আল্লায় এই খেদমতরে কবুল গরক, আমিন। আল্লায় হায়াতত বরকত দান গরক, আমিন। যদি ফানিত আগিলে এডে তৈয়ম্মুম গরি ন ফারে, ন বুঝো অইবো? সূর্য আগিয়ে দে এডে আর মোমবাতি লাগের না? আঁর ভাই ইনশাআল্লাহ তাত্ত্বিক তথ্যবহুল আলোচনা গরিবো।